안녕하세요. 저희 집의 저입니다. 오늘은 땡땡땡 해볼 건데요. 일단은 해보도록 할게요. 네, 돌아와서 좀 친구 좀 할게요. 네, 숨소리 죄송합니다. 네, 그리고 이거 제가 치실로 직접 만든 건데, 이걸, 이건 이건 좋아요 수가 많으면 이거 만드는 법 다음에 올리도록 할게요. 네, 이거 하는 건 진짜 쉬워요. 근데 쉽긴 한데 치실이 집에 없으시면은 못하실 수도 있어요. 그리고 이게 넣는 거거든요. 넣는 건데 넣는 게 살짝 힘들어요. 쉬우신 분들 쉬우실 수 있는데 이게 넣는 게 살짝 어렵긴 어렵거든요. 이게 잘 삐져나와서 처음에 넣을 때는 일단 이거 하는 거는 이제 다음에 올리도록 할게요. 네. 내일 올릴게요. 네. 일단 안녕. 다음에 만나요.